가족관계등록부의 주민등록번호의 기록은 주민등록법 제7조 2 및 제15조에 따른 주민등록번호 부여 통보에 의하여야 한다. 가족관계등록부상 주민등록번호의 기록이 누락되었을 경우 본인 또는 동거하는 친족이 주민등록표 등 초본을 첨부하여 그 기록을 신청하는 때에는 가족관계등록공무원은 감독법원의 허가 없이 직권으로 이를 기록한다. 다만 본인이 신청하는 경우에는 주민등록표 등 초본의 첨부 없이 주민등록증을 제시받아 가족관계등록공무원이 그 내용을 확인한 후 주민등록증을 복사하여 신청서에 첨부하고 기록의 절차를 취하여야 한다. 주민등록법에 따른 신고사항과 가족관계의 등록 등에 관한 법률에 따른 신고사항이 같으면 가족관계의 등록 등에 관한 법률에 따른 신고로서 주민등록법에 따른 신고를 가름하는데 주민등록 신고사항 중 출생, 사망 또는 실종, 등록기준지의 변경, 성명 생년월일 또는 성별의 변경이 이에 해당한다. 주민등록 신고 대상자의 가족관계 등록 신고지와 주민등록지가 다를 경우에 가족관계 등록 신고지의 시음, 면의 장이 가족관계 등록 신고를 받아 가족관계 등록부의 기록사항을 변경하면 지체 없이 그 신고사항을 주민등록지의 시장, 군수 또는 구청장에게 통보하여야 한다. 주민등록법 제7조 2사에 따라 주민등록번호를 변경한 사람 또는 변경하고자 하는 사람은 변경되었거나 변경될 주민등록번호의 공시가 제한될 대상자를 지정하여 공시제한을 신청할 수 있고 신청인은 공시제한 신청서를 신청사건 본인의 등록기준지 또는 신청인의 주소지나 현재지의 시음, 면의 사무소에 출석하여 제출하여야 하고 신청인의 주소지나 현재지의 동사무소에는 제출할 수 없다. 대한민국 국민인 부 또는 모가 외국인을 인지한 경우에는 인지자 또는 피인지자의 국적 취득 신고에 따라 피인지자의 가족관계 등록부를 작성한다. 국적 상실의 신고는 배우자 또는 사촌 이내의 친족이 그 국적을 상실한 날부터 1개월 이내에 해야 한다. 대한민국의 국민으로서 자진하여 외국 국적을 취득한 자는 그 외국 국적을 취득한 때에 대한민국 국적을 상실하므로 국적 상실자 본인은 국적 상실의 신고를 할 수 없다. 한쪽 배우자에 대하여 국적 취득과 그 상실의 신고가 있는 때에는 다른 배우자의 가족관계 등록부에도 그 취지를 기록하여야 한다. 국적 상실로 가족관계 등록부가 폐쇄된 경우에 폐쇄 전에 효력이 발생한 법률관계 또는 사실에 관하여 폐쇄 후에 신고적격자가 신고를 하면 해당 가족관계 등록부의 등록기준지의 시음, 면의 장이 감독법원의 허가를 받아 부활 없이 폐쇄 등록부에 직권 기록한다. 등록사건 처리에 관하여 시음, 면의 장을 대리하는 사람은 등록에 관한 증명서 발급 사무를 제외하고 자기 또는 자기와 사촌 이내의 친족에 관한 등록사건에 관하여는 그 직무를 행할 수 없다. 등록사건 처리에 관하여 시음, 면의 장을 대리하는 사람이 자기 또는 자기와 사촌 이내의 친족에 관한 등록사건에 대하여 직무를 행한 경우라도 기록사항에 잘못이 없으면 가족관계 등록부에 정정을 할 필요가 없다. 시음, 면의 장이 신고를 수리하지 아니한 때에는 그 사유를 지체 없이 신고인에게 서면으로 통지하여야 하나 대법원 규칙으로 정하는 가족관계 등록에 관한 신고는 전산정 보처리 조직을 이용하여 전자문서로 할 수 있고 그에 따른 신고의 불수리 통지는 전산정 보처리 조직을 이용하여 전자문서로 할 수 있다. 시읍, 면을 달리하여 동일한 사건의 수개의 신고가 수리된 경우에 뒤에 수리된 신고에 따라 가족관계 등록부에 기록한 때에는 먼저 수리한 시읍, 면의 장이 먼저 수리된 신고에 맞추어 가족관계 등록부의 기록을 정정하여야 한다.
시에 있어서 출생 사망의 신고는 그 신고의 장소가 신고사건 본인의 주민등록지 또는 주민등록을 할 지역과 같은 경우에는 신고사건 본인의 주민등록지 또는 주민등록을 할 지역을 관할하는 동을 거쳐 할 수 있고, 이 경우 동장은 소속 시장 또는 구청장을 대행하여 신고서를 수리한다. 태아인지 신고는 특종신고 서류 등 접수장에 접수에 관한 기록을 해야 하는 신고나 경우가 아니다. 이혼이사 철회 신고는 특종신고 서류 등 접수장에 접수에 관한 기록을 해야 하는 신고나 경우가 아니다. 부미정의 출생신고는 특종신고 서류 등 접수장에 접수에 관한 기록을 해야 하는 신고나 경우가 아니다. 혼인신고를 하는 때에 자녀의 성과 본을 모의 성과 본으로 따르기로 한 협의서를 제출하는 경우는 특종신고 서류 등 접수장에 접수에 관한 기록을 해야 하는 신고나 경우가 아니다. 혼인신고 수리 불가 신고는 특종신고 서류 등 접수장에 접수에 관한 기록을 해야 하는 신고나 경우가 아니다. 본인 또는 배우자, 직계열 쪽은 수수료를 납부하고 등록사항별 증명서에 교부를 청구할 수 있다. 본인이 등록사항별 증명서 발급을 신청하는 경우에는 신청서를 작성하지 아니할 수 있다. 본인 등의 대리인이 증명서 발급을 청구하는 경우에는 신청서에 본인 등이 서명 또는 날인한 위임장과 신분증명서, 사본을 제출하여야 하며, 여기서 위임장은 원본이어야 하므로 변호사가 등록사항별 증명서의 교부 청구에 위임 취지가 명확하게 기재된 소송위임장의 사본을 제출하더라도 증명서를 교부할 수 없다. 등록사항별 증명서의 교부를 청구하는 경우에는 대상자의 성명과 등록 기준지를 정확하게 기재하여야 한다. 다만 본인 등과 그 대리인의 경우에는 대상자의 성명과 주민등록번호로도 교부를 청구할 수 있다. 국가 또는 지방자치단체, 공공기관이 전자정부법에 따라 전자문서를 이용하여 근거법령과 사유를 기재한 공문을 송부한 경우에는 신청서 작성과 신분증 제출을 생략할 수 있다. 자해 복리를 위한 자의 성과 본의 변경 허가 사건은 가족관계 등록 비송 사건에 해당한다. 등록이 되어 있지 아니한 사람에 대한 가족관계 등록 창설허가 사건은 가족관계 등록 비송 사건에 해당한다. 계명허가 사건은 가족관계 등록 비송 사건에 해당한다. 부모를 알 수 없는 사람에 대한 성과 본의 창설 허가 사건은 가족관계 등록 비송 사건에 해당한다. 외국의 성을 쓰는 국적 취득자의 성과 본의 창설 허가 사건은 가족관계 등록 비송 사건에 해당한다. 출생자에 대한 부와 모의 가족관계 증명서에 드러나는 사람과 동일한 이름을 기재한 출생신고도 수리하여야 한다. 모가 특정됨에도 불구하고 부가 혼인 외의 자녀에 대하여 친생자 출생신고를 할 때 모의 소재 불명 또는 모가 정당한 사유 없이 출생신고에 필요한 서류 제출에 협조하지 아니하는 등의 장애가 있는 경우에는 부의 등록기준지 또는 주소지를 관할하는 가정법원의 확인을 받아 신고할 수 있다.
부 또는 모가 기아를 찾아 출생신고와 더불어 시읍 면회장에게 종전, 기아의 등록부를 폐쇄하기 위해서는 반드시 법원의 허가를 받아 등록부에 정정을 신청해야 한다. 중혼으로 취소할 수 있는 혼인 당사자 사이에서의 출생한 자녀는 혼인 외의 자로 출생신고해야 한다. 외국에서 출생한 우리나라 국민으로서 가족관계 등록 부상, 특정 등록사항란에 출생연월일이 한국 시각으로 환산된 일자로 기록된 자가 현지 출생연월일로 정정하고자 하는 때에는 가등이직권 정정을 통해 정정할 수 있다. 친양자 입양관계 증명서는 친양자가 성년이 되어 신청하는 경우에 교부를 청구할 수 있다. 혼인 당사자가 민법 제809조에 관한 친족 관계를 파악하고자 하는 경우에 친양자 입양관계 증명서에 교부를 청구할 수 있다. 법원의 사실 조회 촉탁이 있거나 수사기관이 수사상 필요에 따라 문서로 신청하는 경우에 친양자 입양관계 증명서에 교부를 청구할 수 있다. 친양자 입양관계 증명서 교부 청구에 대한 제한은 교부 청구 대상, 가족관계 등록부에 본인이 친양자로 입양된 경우에 한하여 적용된다. 채권, 채무 등 재산권의 상속과 관련하여 상속인의 범위를 확인하기 위해서 사망한 사람의 친양자 입양관계 증명서가 필요한 경우 소명 자료를 첨부하면 교부 청구가 가능하다. 폐쇄된 가족관계 등록부를 정정할 때에는 부활 없이 정정하나 그 가족관계 등록부가 위법한 것이어서 폐쇄된 경우에는 기록을 정정할 수 없다. 가족관계 등록부를 정정할 때는 그 사항이 기재된 제적부를 정정하되 가족관계 등록부의 정정허가 결정만으로 제적부를 정정할 수는 없다. 제적부의 정정은 본적지 관할 가족관계 등록관서에서 한다. 가족관계 등록부에 기록된 외국인인 가족에 관한 기록사항 중 출생연월일, 외국인 등록번호, 국적 또는 성별이 기록되지 않은 경우 이해관계인은 해당 가족관계 등록부의 등록기준지의 시읍, 면회장에게 직권기록을 신청하여야 하고 등록기준지의 시읍, 면회장은 간이직권 절차에 의하여 기록한다. 가족관계 등록부에 기록된 외국인인 가족이 외국에서 사망한 경우 이해관계인은 해당 가족관계 등록부의 등록기준지와 무관하게 전국 시읍, 면회장에게 사망 사실을 증명하는 서면을 제출하여 직권기록을 신청할 수 있고 시읍, 면회장은 간이직권 절차에 의하여 기록한다. 혼인신고가 위법하여 무효인 경우에도 그 무효의 혼인 중에 출생자를 부가 출생신고하여 그 등록부를 작성한 이상 그 사람에 대한 인지의 효력이 있다. 외국인 부와 한국인 모 사이에서 출생한 혼인 외의 자, 즉 한국인 자녀에 대해서 모가 출생신고한 후 혼인 외 자의 생모와 외국인 부가 혼인을 하더라도 그것만으로는 외국인 부와 혼인 외의 자 사이에 친자 관계가 발생하는 것은 아니다. 한국인 생부와 일본인 모 사이의 혼인 외의 자가 일본에서 출생한 경우에는 한국인의 생부는 인지신고 또는 친생자 출생신고를 할 수 있다. 혼인 중에 여자가 다른 남자와의 사이에서 출생한 자녀는 친자 관계에 관한 재판을 거치지 않고 다른 남자의 자녀로 출생신고를 할 수 없다.
모의 혼인 외에 자로 등록부가 작성된 자가 가족관계 등록이 되어 있지 않은 채 사망한 부를 상대로 인지재판을 청구하여 그 판결이 확정된 경우에는 피인지자의 등록부 일반 등록사항란에 인지사유를 기록하고 불안의 부의 성명을 기록하여야 한다. 미성년자의 입양에 대한 허가 사건은 가족관계 등록 비송 사건에 해당한다. 위법한 가족관계 등록 기록의 정정허가 사건은 가족관계 등록 비송 사건에 해당한다. 출생증명서 또는 서면을 첨부할 수 없는 경우에 가정법원의 확인 사건은 가족관계 등록 비송 사건에 해당한다.